전남 해남 쪽에 두륜산에 왔습니다. 지금 보시면 여기가 지금 일주문이고요. 일주문에서 시작으로 해서 오늘 한번 두륜산을 올라가려고 예전부터 가려고 했는데 자꾸 미루다 해서 이제 왔습니다. 보통 지금 시기가 소성문에서 해서 주작동룡산 시작으로 해서 두륜산까지 보통 종주 코스로 많이 하는 코스거든요. 근데 저는 오늘은 그냥 두륜산만 해서 오소제로 하산하는 걸로 해서 지금 시작하려고 지금 두륜산에 왔습니다. 오늘 코스는 지금 두륜산 일주문을 시작으로 해서 오도제, 그 다음에 혈망봉, 연화봉, 그 다음에 도솔제, 그 다음에 두륜봉 쪽으로 올라가서 그 다음에 가련봉, 노승봉, 오심제, 그래서 오소제로 이렇게 하산할 겁니다. 총 도상거리는 한 13.5km 정도 나오고요. 시간은 한 넉넉히 7시간을 잡았는데 모르겠습니다. 한번 올라가 봐야 알 것 같아요. 여기 두륜산은 제일 높이가 703m 정도 이렇게 됩니다. 시간은 한 10시 24분 정도 지금 일주문에서 시작하겠습니다. 여기에서 혈망봉으로 가려면 어디로 가야 되나? 써니치, 연화문, 도솔제, 도솔봉, 연화봉으로 이렇게 가야 되네. 유성과 혈망봉 여기네. 이리 가는 거 맞네. 여기가 일주문 주차장이구나. 여기에서 저는 500m 오도제로 올라갈 계획입니다. 오도제로 올라가서 오도제 방향으로 가서 혈망봉 쪽으로 갈 예정입니다. 그래서 연화봉까지 우선 계획을 삼고 가겠습니다. 오도제 삼거리 600m. 네, 저 혼자인 것 같습니다. 두륜산은 오도제 삼거리까지 올라가서 거기에서 연화봉 쪽으로 빠지는 길로 가겠습니다. 저 위에 바람 소리가 예사롭지가 않은데 땅끝마을 37km 오도제. 현 위치가 이쪽 좀 왔는데 달마산 쪽으로 가는 방향이네요. 달마산하고도 연계산항이 되나봐요. 고소람 쪽으로 해서 여기에서 이쪽으로 가면 그럴 것 같은데 저는 이쪽으로 안 가고요. 지금 이렇게 연화봉 방향 쪽으로 해서 올라가겠습니다. 오도제 그 삼거리 방향으로 올라와서 표시방까지 있는 데서 좌측으로 해서 저는 올라가겠습니다. 아까 대흥사하고 갈라지는 길이 있잖아요. 대흥사 쪽에서 그냥 직진으로 가서 바로 두륜산까지 올라가는 그냥 최단 코스가 있고, 제가 지금 가고 있는 것처럼 우회해서 오도제로 해서 연화봉 쪽으로 해서 이렇게 우회하는 좀 이렇게 코스가 있습니다. 올라가는 길은 그렇게 조망이 좋거나 그러진 않습니다. 이게 능선인가? 능선 나오면 능선에서 이제 그냥 능선 타고 가면 되거든요.
바람 소리 들려요? 아, 무섭게도 바람 부네. 진달래꽃이 이제 피기 시작했어. 지금 저기 살짝 희미하게 보이죠? 여기가 지금 두륜산이거든요. 저는 아까 대흥사 쪽으로 가면 그냥 직통으로 바로 올라갈 수 있는데, 저는 좀 한번 좀 돌아서 한번 이 두륜산을 전체적으로 한번 보고 싶어 가지고요, 지금 전체적으로 한 바퀴 돌고 있습니다. 그래서 지금 반대쪽으로 해서 이쪽으로 올라서 이렇게 좀 돌아가고 있습니다. 근데 여기 산에는 등산하는 사람이 나밖에 없는 와, 잘 보인다. 이제 보이시죠? 저기 산. 연화봉은 지나온 것 같은데 어떤 그 봉우리라든가 뭐 정상석 이런 게 없네요. 그래서 연화봉을 지나왔는지 어떤지 모르겠어요. 자, 태풍 오는 것 같아. 이게 보시면 다 진달래꽃 같거든요. 이쪽으로 오셔도 꽃 피었을 때는 참 이쁠 것 같은데. 저기까지 가야 돼. 꼭 거기 같아. 내장산, 정읍에 있는 내장산 같아요. 이렇게 한 바퀴 팔봉 코스 같아요. 뭐야, 이거 올라가야 돼? 우와. 아, 이거 내려가는 길 아니고 올라가야 되는 거. 여기가 만만치 않구나. 주작동룡이나. 어우씨. 바위로 올라가야 되는구나. 오우씨. 맞췄다. 홈나오니까 더 그래. 오이씨. 이게 날씨만 좋았으면 이게 다 얼마나 멋있었을까. 바람아 그만 좀 불어라. 아, 저기 연화봉이야? 저기 연화봉인가? 오씨.
내려가. 오, 맞지? 오씨. 엄청 분다. 자, 그럼 여기서 뛰자. 연화봉까지 들렀다가 이렇게 인도길이 나옵니다. 편하게. 그러면 여기에서 쭉 가다가 이쪽 길로 가는 것 같은데, 두륜산 가려면 이쪽으로 샛길이 하나 있어요. 이렇게 샛길 쪽으로 인도길로 가다가 샛길이 하나 있습니다. 제가 지나온 길입니다. 어디가 어딘지 몰라요. 빨리 가야 된다는 생각밖에. 하늘이 금방이라도 막 쏟아질 것 같은 그런 분위기입니다, 지금. 뭐야? 도솔봉 도착. 바람 소리가 예사롭지 않다. 길이야? 엄마. 아씨, 이게 길이야? 길이 아닌 것 같은데. 아유, 역시 어디든 그냥. 아우. 아, 야. 아우, 미친다. 아, 두륜산 쉽지 않네. 두륜산 이쪽으로 오지 마세요, 여러분. 아니면 아까 큰 길로 가는 건가? 우와, 쏟아진다. 어디로 가야 돼? 어디가? 누가 떨어뜨렸어. 아이고, 이게 떨어질 수밖에 없겠다. 누가 떨어뜨릴 수밖에 없겠어. 아이고, 아이고.
두른산 이런 산이 없어. 그런 길 안 가면 난감한디. 여기다. 다행이다, 씨. 이리 내려가는 길이라서. 어우. 이 띠주보고 내려왔네. 이 띠주보고 내려온 것 같은데 내려왔는데 맞는지 모르겠어. 산부저수 띠주보고 내려왔거든요. 여기가 여기가 내려가는 길인가? 어디로 내려가야 되지? 비는 많이 오는데 저 산에서 우선은 탈출을 했습니다. 어디가 어딘지도 모르겠고, 저런 보시면 저렇게 안개, 저런 산 속에서 길을 모르겠더라고요. 바람은 엄청 불지. 두른산이 이렇게 험한 줄 전혀 엉뚱한 길로 왔는데, 그래도 마을로 와서 다행입니다. 혼자는 절대 산을 가면 안 되겠다. 오늘 비 소식도 없었거든요. 근데 갑자기 비에다가 강풍 같은 바람이 부니까 아찔. 혼자 가지 마세요.